大家好，我是阿勇，大家好，我是爆米香的阿华。欢迎收看英台 Express。 Your one-stop shop for Taiwanese and English language exchange. 逐礼拜我会拣一条英语新闻，互阿华翻译。 And I will pick a Taiwanese news article for Ayong to translate into English. 今年咱看到因为武汉肺炎疫情摊开，大家无通出国，伫台湾就有两个现象：走去爬山，搁有走去呛水的人，拢比较早加足济。安尼哦，因为我较早嘛有定有去呛水，迄阵已经，这可能是差不多8啊10当前，迄阵已经有足侪人吼，所以即摆你讲佫较侪，我就惊着吼。即条新闻有影是甲呛水有关系，但是我着爱歹势，因为即条新闻若就无简单咯，互你翻译。咱来听看卖即条，互我翻译甲强要王成义的新闻。好来 ，Triton Submarines, a Florida-based luxury submersible company. 蔡顿十海船是美国佛罗里达州一间咧做高级畅水艦的公司， Has quite a few landmark dives under its belt. 几落摆轰动武林、惊动万教、地漂级的畅水任务拢因做的啦。For example, the world's deepest dive to Australia's Great Barrier Reef. 譬如讲，迄摆因去到澳洲大宝岛，创一个世界上深的。To carry out filming for the award-winning Blue Planet 2. 才有通甲迄出得奖的电影《蓝色星球2》拍出来。Now, the company has released its brand new 3306. 即马因公司上新的33006已经上市咯。A six-seater sub designed to launch from the garage of a mega yacht. 即只是6人座的，设计互你对豪华游艇的机库放落水。The 3306 is the world's largest spherical acrylic pressure hull. 33006是世界上大的球形亚克力耐压船壳。A transparent ball 2.5 meters in diameter that gives its passengers impressive visibility. 即粒直径2米半的透明圆仔，互内底坐旅客看出去拢清清明明。Triton subs say the acrylic pressure hull is optically perfect. 蔡顿公司讲，因的亚克力耐压船壳伫光学方面是10层的啦。And the sub carries enough air and battery for 10-hour undersea excursions. 而且空气甲电池挂甲，互你伫海底留10点钟，拢要有够热。哦，无简单呢。甲即条新闻翻译做台语无简单吼。上无也甲你拢听有啦吼。对，大部分拢听有啦。听有就是已经真困难啦，因为即条新闻差不多7-8成的字拢是大家毋捌用台语去讲的字。头一个大家就听到我拄则讲 submarine， 我甲讲或者啥，讲或者十海船。头仔听到你应该是感觉真奇怪，毋过你毋通干那听即字。因为我常要甲伊讲做十海船，你要甲伊想规个系统。真我举几个例互你听哦。那以即摆华语文的翻译来讲 ，subtropic 讲或者亚热带 ，subculture 讲或者次文化，subconsciousness 或者下意识。即个 submarine 又搁变做潜水艇。明明伊伫用有厝，有虾，有尖。对，就真麻烦。明明即4个无共字伫华语文的翻译，伊的英语拢是共一个概念，就是即个 sub，
就是伫啥物下骹。嘿，下骹尔，对。对啊，所以我认为安尼上好势的方式，应该是甲即个 sub， 虽然伫英语伊毋正一个字吼，伊毋正字，伊应爱甲别字斗做伙，伊才有意思。伊叫做 prefix 吼。对，这是英语内底一个 prefix。所以我认为好势的方式，就是甲即个 sub 吸收入来，当做咱台语的一个新字。安尼好处是啥？就是 subtropic 伊就会变做sub热带，subculture 伊就变做sub文化。subconsciousness 就变做sub意识，即个 submarine 当然就会变做sub海船。海船，安尼袂歹呢。对，安尼是毋足方便的。所以submarine 海船，啊，有即条新闻，有另外一个词，差不多共款的意思啊，就是submersible。啊，你讲 submersible 呢？拄则迄个海船是我家己发明的翻译啊。其实我另外有听理工曲基金会的方慧老师讲。一个词叫做唱水男，啊，嘛有人俗念音甲伊念做唱水干。这已经是有人咧讲的词啊，嘛真拄好，咱即个新闻文章出现两个无共字 ，submarine 甲 submersible，安尼咱就一个对一个嘛，一个叫做海船，一个叫做唱水男。安尼袂歹。好啊，又搁有迄个Great Barrier Reef， 我听你讲真简单的名吼，你讲大宝大安尼。这是针对即马大家看伊的汉字看惯势啊。你若念文言音，伊会变做大堡礁。大堡礁。我感觉安尼伤奇怪，因为你若想宜兰迄个地名叫做啥？你去洗温泉迄位叫做大溪，你就知影讲迄位迄字台语的白话音念做大，就是海底互你看袂到的迄个石头，毋过有可能互你的船去靠着迄个物件。即个动作叫做靠搭，迄个石头叫做搭石。所以我嘛有问网络观顶一寡朋友，大家提供无共款的翻译，大家参考看卖 Great Barrier Reef 到底台语安怎讲？譬如讲，你若是认为即个 barrier 就是一个冰封，安尼你就甲伊译做大冰搭。大冰搭譬如讲，你若是想讲 Great Barrier Reef 若像是海底的山岭，你的翻译可能就变做大岭搭，还是珊瑚岭。也是讲你想讲即个 barrier 是一堵壁，你就讲大大壁。大大壁。也是你想讲伊甲万里长城共款有千里万里遐尔啊长，你就讲伊是千里搭。千里搭，嘛袂歹啦。做翻译各自拢有淡薄仔道理啦，就是互大家参考，看你要叫伊大冰搭、大岭搭、珊瑚岭。大搭壁还是千里搭，拢会使吼。大家家己经者。我应该已经个上简单的，就大宝搭就好啦吼。因为咱讲到迄个新的海船的型号，用你敢有发现到讲，台语咧念数字，甲华语甲英语拢无共呢？对，尤其是因为台语有迄个所谓变调嘛，对无？所以譬如讲用台语念电话号码的时阵，台湾的电话号码拢是，若是讲手机拢是4个数字、3个数字、3个数字。所以中拢爱让一旁让一旁就是爱留一个本调安尼，对无？读本调迄个字，你就会感觉遐若像有让旁。譬如讲，全台湾上出名迄支电话号码叫做0800092000，所以你绝对袂甲伊念做080009字，那听起来怪怪啊。那规个连做伙，互咱有一个袂得喘气的感觉。所以拄则迄个海船的型号，我嘛是甲伊念做330006。所以因为上尾迄个空无变调，就准讲我念出来的时阵，我讲的话音无让一旁，毋过你就会感觉遐若像有一让一格。330006都毋是3300啊！迄个我英语的讲法，因为我毋知影因公司官方是安尼讲，但是我会讲3306。你安尼无讲 and， 因为若是3306，爱念3306对无？若无迄个 and，就是共款留啊浪旁的迄个感觉3306。
无毋对，所以就是台语的变调，就准你无讲出来嘛，已经有即个让一家的效果啊。因讲即个3300咱即个新的型号，电池空气，互你有够伫海底留10点钟。即字留嘛是我今年才新学到的字。讲阮兜的老大人会讲，即马咱食饱用就出来溜溜咧。足忝的吼。对啦，好来即条较简单的较单纯的新闻。简单轻松的新闻吼。高雄一个查某囡仔，甲伊的耳仔灌空。A young woman in Gohyang had her ears pierced. 伊烦恼讲灌空了后，肉会阁甜起来，真甲蒜椒耳膏一直挂掉咧。Worried that the piercing might close, she left her diamond earrings in continuously. 3个月了后，却发现讲伊挂耳膏无去啊。After 3 months, she realized that one of her earrings was missing. 原本想讲是落去， She thought it must have fallen out. 毋过哪会迄边耳珠阁感觉各样咧？ But she noticed that her earlobe still felt rather strange. 经过病院检查，才知影即声袂得啊。One hospital exam later, she found the culprit. 耳珠肉竟然生甲耳膏规个包起来。Her earlobe had regrown right around the earring, encasing it inside. 医生手术甲蒜椒耳膏摕出来，2礼拜就豆啊好去啊。After a minor surgery to remove the offending diamond, the wound took around 2 weeks to heal. 不过，医生也是提醒民众，耳仔若要灌空，上好也是去大病院啦。Her doctor would like to remind the public, if you plan to get your ears pierced, please have it done by a medical professional. 足趣味的，毋捌听安尼的新闻啊。美国嘛无啊。一定是有啦，我就是毋捌听咧。讲即个耳仔灌空即字灌吼，大家少年辈可能较毋捌听。古早是定用，因为古早做田着爱饲牛，饲牛你着爱先灌偏迄只牛才会乖。更偏。即字伊的文言音念作灌。拄则讲着一个足奇怪的讲法，我是爱去找书店才知影意思。各样，这是啥意思啊？倒位来？各样吼台一大书店伊收讲无各样，就是共款的意思。比如讲我去到婚林遐，发现讲因遐的风俗甲咱遮也无各样啊，就是讲拢共款的意思。毋过咱即马现代用着各样拢是怪无正常的意思，讲各样。像安尼，你若感觉英台 Express 对你有帮助 ，Don't forget to subscribe, like and share。若有任何你想要看到阮两个互相翻译的新闻 ，feel free to drop us a line down there in the comments.，See you next time。再会。